수면 무호흡증으로 고통받는 사람들에게 숙면은 이루기 힘든 꿈처럼 느껴질 수 있습니다. 자동 CPAP 기계는 이러한 상태를 관리하기 위한 개인화되고 효과적인 솔루션을 제공하는 희망의 등불로 등장했습니다. 기능 쇼케이스. APAP 기계라고도 알려진 자동 CPAP 기계에는 수면의 질을 향상시키기 위해 설계된 기능이 포함되어 있습니다. 자동 압력 조정. 자동 CPAP 기계의 특징은 밤새 특정 요구 사항에 따라 공기 압력을 자동으로 조정하는 기능입니다. 이렇게 하면 기도가 열려 있고 방해받지 않는 상태로 유지됩니다. 데이터 추적. 대부분의 자동 CPAP 기계에는 데이터 추적 기능이 내장되어 있습니다. 호흡 패턴, 마스크 누출 및 기타 관련 데이터를 기록하며 이는 사용자와 의료 서비스 제공자 모두에게 유용할 수 있습니다. 사용자 친화적인 인터페이스. 이 기계는 일반적으로 LCD 화면을 갖춘 사용자 친화적인 인터페이스를 갖추고 있어 설정을 쉽게 맞춤화하고 치료 데이터를 검토할 수 있습니다. 마스크 호환성. 자동 CPAP 기계는 비강 마스크, 전면 마스크, 비강 베개 마스크 등 다양한 마스크와 호환됨으로 사용자가 가장 적합한 마스크를 선택할 수 있습니다. 가습. 일부 모델에는 지속적인 공기 흐름으로 인한 건조함과 불편함을 완화하기 위해 가습기가 통합되어 있습니다. 장점 요약. 자동 CPAP 기계는 수면 무호흡증이 있는 개인에게 다양한 이점을 제공합니다. 맞춤형 치료. 자동 압력 조정을 통해 기계가 사용자의 특정 요구에 실시간으로 반응하여 기도를 열어두는 데 적합한 양의 공기압을 제공합니다. 향상된 편안함. 다양한 마스크 옵션 중에서 선택할 수 있는 기능과 가습 기능의 가용성은 보다 편안한 치료 경험에 기여합니다. 데이터 기반 통찰력. 치료 데이터를 추적하고 검토하면 사용자와 의료 서비스 제공자가 최적의 결과를 위해 치료 계획을 세밀하게 조정하는 데 도움이 될 수 있습니다. 사용자 친화적. 사용자 친화적인 인터페이스 덕분에 수면 치료를 처음 접하는 사람들도 이 기계에 접근하고 쉽게 사용할 수 있습니다. 향상된 수면의 질. 중단 없는 호흡을 통해 사용자는 더 나은 수면의 질을 경험하여 주간 주의력이 향상되고 전반적인 웰빙이 향상됩니다. 주요 고려사항. 자동 CPAP 시스템은 상당한 이점을 제공하지만 고려해야 할 몇 가지 요소가 있습니다. 비용. 이 기계는 기존 CPAP 기계보다 비쌀 수 있지만 많은 사용자는 향상된 치료 경험을 위해 투자할 가치가 있다고 생각합니다. 유지관리. 기계의 수명과 효율성을 보장하려면 정기적인 청소와 유지관리가 필수적입니다. 결론. 자동 CPAP 기계는 수면 무호흡증 치료의 획기적인 발전입니다. 사용자 친화적인 인터페이스 및 데이터 추적과 함께 공기압을 자동으로 조정하는 기능은 이러한 상태를 관리하는 데 귀중한 도구가 됩니다. 비용과 유지관리가 고려될 수 있지만 맞춤형 치료, 향상된 편안함, 향상된 수면의 질은 잠재적인 단점보다 훨씬 더 중요합니다.